งว่าเฮาบ่ได้สนใจเด้ อันนั้น บ่ให้มันสูนเก่าๆเลย คนละอย่างกัน ก็คือสิ่งที่พวกเฮาบ่ควรประมาทนะ พวกเฮาบ่ควรประมาท คำว่าอัปปมาโทนี่ก็คือบ่ให้ประมาทนี่ พุทธเจ้าเว้าเน้นไว้ขนาดเด้ เพิ่นเปรียบรอยเท้าสัตว์ต่างๆ ไหลมาเลยจนว่าฮอด รอยเท้าสัตว์ต่างๆ ที่ใหญ่ที่สุดคือรอยเท้าช้าง การใช้หรือการดำรงชีวิตที่มาหมดทั้งหลายนี่ พวกเรา พวกเธอทั้งหลายไม่ควรประมาท ไม่ควรประมาท พวกเธอทั้งหลายพึงสั่งสมสิ่งที่มันเป็นกุศลเอาไว้เถิดนี่ มันจะเกิดกลายเป็นกำลัง เพิ่นเอิ้นบารมีนั่นเอง บารมีในการให้ทาน เอิ้นว่ากำลังภายนอก คือกำลังทาน นี่กำลังภายนอก ที่เป็นเครื่องอาศัยของกายต่อไปในภายภาคหน้า อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ สารพัด ช่วยอะไรได้ ให้อะไรได้ ทำอะไรได้ ให้ทำสิ่งนั้น นั่นแหละ สั่งสมมันสิเกิดกลายเป็นกำลังภายนอก คือคนที่มีครบทุกอย่าง บัดนี้ เกิดมาหม่องใดก็ช่าง มีแต่ความอุดมสมบูรณ์ อาหารก็บ่อึดบ่อยาก เครื่องใช้ไม้สอย ขี้ดินขี้ดอน เรือนซานบ้านอยู่ ตลอดทั้งเครื่องประดับประดาเสื้อผ้า แพร่จากไปทางใดก็ไปได้ง่ายและสะดวกนะ นั่นแหละ เรียกว่ากำลังภายนอก กำลังทางกาย กำลังทางวาจา คือเป็นคนที่พูดจริงทำจริง อันใดเฮ็ดบ่ได้ บ่เว้า บ่รับปาก นี่ก็แม่น พูดจริงทำจริง คือพูดตามความเป็นจริงนั่นเอง สิเว้าเรื่องใดก็ซ่าง แต่เอาความจริงมาเว้า บ่ได้หลอกลวง บ่ได้ยกอ้าง บ่ได้เสแสร้ง บ่ได้แต่งเรื่องขึ้นมาเพื่อนะ บ่มีการแต่งเรื่องขึ้นมาเพื่อ เว้าแต่ความจริงตลอดเนี่ย แล้วมันก็กลายเป็นอุปนิสัย เอิ้นว่าบารมีทางใจ เต็มเข้าอยู่ในสัญญาใจเฮานี่แหละ เนี่ย บารมีสาม กายวาจาใจ แล้วก็เพิ่นเลยเอิ้นว่า ใจ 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 หรือจิตก็ว่า ทุกสิ่งทุกอย่าง สรรพสิ่งรวมอยู่ในจิตเฮา นะ จั่งซั้นแหละ แต่ว่าอย่าเพิ่งประมาท อีกอย่างหนึ่ง การส่งความคิดเห็นไปเพื่อวิจัยวิจารณ์ผู้อื่นนี่ประมาทหลายเด้ ส่วนมากจะไปวิจัยวิจารณ์ในทางที่บ่ดีเนาะ นั่นแหละ บ่ควรประมาท สี่อย่างนี่ไม่ควรประมาท หนึ่ง เยาวกษัตริย์ เฮาเห็นอันลูกกษัตริย์นี่เป็นเด็กน้อย ขวบ 2 ขวบ เฮาสิล้อเล่น เฮาสิตีหัว เฮาสิอิหยังก็แล้วแต่เด้ ถ้าผู้ใดผู้หนึ่งเห็น หรือโตเพิ่นเองสั่งให้ประหาร ประหารเฮาได้เลยเด้นั่น ฆ่าเฮาได้เลยเด้ คือจั่งซั้นแหล้ว นี่เอิ้นว่าบ่ควรประมาท เยาวกษัตริย์แม้มีอายุเพียง 1 ขวบ มันธรรมดาเด้ สอง งูพิษ อย่าประมาทว่าจะกัดบ่ตายเด้ เพิ่งออกจากไข่มาใหม่ๆนี่แหละ เอามาเล่นมาหัวน่ะ กัดเข้าหั่นตายได้เหมือนกัน นั่น เหมือนกันแล้ว นั่นแหละ สาม ไฟ อย่าประมาทว่ามันน้อย เหมือนกับไฟที่ไม้ขีดเฮาเอง หรือไฟแช็กเฮาถือไปหน่อยๆนี่แหละ สามารถเผาบ้านเผาเมืองได้ หรือหัวไม้ขีดอันเดียวไปขีดจวด แม้สะเก็ดไฟเพียงนิดเดียว กระเด็นไปถูกที่มีเชื้อไฟ บึบขึ้น เอายากเลย บักใหญ่ไหม้ชิบหายเบิด สี่ ภิกษุสามเณรแม้บวชใหม่เพียงวันเดียว ว่านะ บ่ควรประมาทเด้ บวชมื้อเดียวเป็นอรหันต์ก็มีเด้ล่ะ เห็นว่าในตำราก็มีอยู่นั่นน่ะ นั่นแหละ สิบ่ว่าแต่อรหันต์ก็เอาโสดา สกิทาคา อนาคานี่ก็ได้ ก็พอแฮงแล้ว เพราะกำลังของพระอริยะเจ้าผู้ไม่เบียดเบียนบุคคลผู้อื่น มันพอแฮงเด้ เป็นคนที่มีคุณต่อโลก เฮาอาจจะคิดถึงคุณต่อโลกบ่ออก ว่าคุณแบบใด เพิ่นบ่ฆ่าสัตว์ เพิ่นบ่ลักทรัพย์ ประพฤติผิดในกาม เพิ่นบ่โกหกผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ไม่ดื่มสุราหรือเมรัย เครื่องดองของเมา ตลอดทั้งสนับสนุนส่งเสริมให้ผู้อื่นดื่ม ให้ผู้อื่นกิน ให้ผู้อื่นมอมเมา ทำให้เกิดเสียสติ นั่นตัวสำคัญมันเลยเด้ อันตัวเมานี่คือเสียสติเด้ และอริยะเจ้าน่ะ ตั้งแต่โสดาขึ้นไปก็ดี จึงว่าบ่ให้ประมาท แล้วก็หลายอันหลายอย่างในความประมาทของคน บางคนเพิ่นก็บำเพ็ญบารมี เป็นสาวกของพระเจ้าองค์ใดองค์หนึ่ง เลิศไปในทางเฉพาะตนอย่างหนึ่ง อย่างยกตัวอย่างเช่น พระโมคคัลลา พระสารีบุตร พระอานนท์ พระโมคคัลลาปรารถนาความเป็นผู้เลิศฤทธิ์ พระสารีบุตรปรารถนาความเป็นผู้มีปัญญากว้างขวาง พระอานนท์ปรารถนาความเป็นผู้มีอุปัฏฐากอันดีงาม รู้จักกาล รู้จักเวลา จั่งซั้นแหละ แต่ละองค์ แต่ละองค์เฮาบ่รู้ แต่คนเหล่านี้ส่วนมากก็มีแต่ทำความดีนั่นแหละ บางคนก็ปรารถนาความเป็นปัจเจกภูมิ เห็นบ่ เสียสละเบิดแหละ ปัจเจกพุทธะหมู่นี้ อยากเป็นพระพุทธเจ้าประเภทที่สองอันนี้ เป็นปัจเจกจั่งซี้ ก็เสียสละ มักให้ทาน แนะนำคนมาฟังธรรมหยังก็แล้วแต่ เฮ็ดไปเบิดนั่นแหละ บางองค์เพิ่นก็มหาโพธิสัตว์ใหญ่โลดแหละ ปรารถนาความเป็นพระพุทธเจ้า อันนี้เป็นคนที่พวกนี้ วิสัยของพระพุทธเจ้า นิสัย อุปนิสัย การกระทำคำพูด เอิ้นว่าอุปนิสัยหรือวิสัยนั่น หรือนิสัยมันก็ อุปนิสัยมันนี่ ทั้งหลายเหล่านี้ เป็นของที่พวกเฮารู้บ่ได้ รู้บ่ได้ก็แล้วกันนะ เป็นของที่ยังถึงยาก เป็นของที่เข้าใจยาก แล้วก็เป็นคนเฮ็ดอิหยังที่ยากๆ อีก ยาก พวกนี้ นั่นแหละจั่งว่า ตอนนี้เฮาน้อมเข้ามาโลด เฮาสิไปดูถูก เฮาสิไปหมิ่นประมาท เฮาสิไปยุ่งยากอิหยังกับผู้อื่นเนาะ นี่เว้าถึงเขาเจ้าเป็นคนขึ้นไปซะก่อน บัดนี้ถ้าสิพูดถึงว่าการประมาท การกล่าวตู่ การใส่ร้าย หรือทำความไม่พอใจ แม้กระทั่งสัตว์ อย่างเช่น เฮาไปดูถูกหมาจั่งซี้ เฮาโมโหให้หมาจั่งซี้ เฮาเก็บอารมณ์นั่นมาเสือกตายในอารมณ์ที่กำลังโมโหให้หมา มันก็ยังลงนรกแล้ว โมโหให้หมา โมโหให้ไก่ โมโหให้ปลา ให้ดินฟ้าอากาศ แม้กระทั่งว่าไปเตะเสาเล้า ไปเตะข้างเล้า ไปหัวส้นข้างเล้า โมโหอันนี้ก็ยังลงนรกแล้วแหม มันก็ธรรมดา มันตายตอนนั้นมันลงบ่รู้แล้ว โมโห จั่งซั้นแล้ว นั่นแหละ เพิ่นว่า เพิ่นเน้นย้ำตรงว่า อย่าใช้ชีวิตแบบประมาทเด้อ ให้พากันสั่งสมสิ่งที่มันเป็นบุญเป็นกุศลซะ ให้ทานมั่ง สวดมนต์มั่ง รักษาศีลมั่ง อิหยังก็ว่าไป เพื่อให้มันเกิดกลายเป็นกำลังไปในภายภาคหน้า แม้นมันบ่ได้ชาตินี้ มันก็ย่างอยู่ในทางไปทางตรงแล้ว บ่ตกบ่หล่ม บ่ตกบ่หล่ม บ่ออกนอกลู่นอกทาง นั่นแหล้ว อันนี้คือจั่งเฮานี่แหละ ที่พากันมาคอยสั่งสมไป ทรงฌาน เจริญฌาน อานาปานสติไป ให้ทานวัตถุสิ่งของได้ก็ให้ไป บ่มีแนววัตถุสิ่งของให้ทานก็ให้กำลังเป็นทาน บ่มีกำลังเป็นทานก็ให้สติปัญญาเป็นทาน เอิ้นว่าให้ธรรมทาน แนะนำผู้นั้นผู้นี้ไปหม่องหั้นเด้อ อุ้ย เพิ่นเทศน์ดีดี เพิ่นแสดงธรรมแบบนั้นแบบนี้เด้อ นี่เอิ้นสั่งสม จั่งซั้น และการต่อไปในภายภาคหน้า การบรรลุธรรมของคนเป็นหยังจึงต่างกัน บางองค์บรรลุธรรมอย่างรวดเร็ว บางองค์บรรลุในขณะที่น้อมจิตเพื่อที่จะฟังธรรม เรียกว่าบรรลุด้วยการฟังก็มี เข้าใจบ่ล่ะ เพราะว่าเขาเจ้าสั่งสมไว้แล้ว เข้าใจว่านี่ บรรลุด้วยการแสดงธรรมก็มี คนผู้นั้นบ่ทันบรรลุหยัง คนผู้แสดงธรรม เข้าใจว่าล่ะ บ่ได้บรรลุหยัง แต่ว่าเพิ่นนำคำสอนต่างๆ ออกมาจากไตรปิฎกมั่ง ออกมาจากการทรงจำนั่นนี่มา แล้วเพิ่นก็พยายามที่แสดงธรรม ขยายข้อความธรรมต่างๆ ขยายไป ขยายไป เจ้าของบรรลุเอง เข้าใจว่าล่ะ บรรลุในขณะที่แสดงธรรม นี่ บางคน บางก็บรรลุเพราะการได้ยินได้ฟังธรรม บรรลุด้วยการทำสมาธิภาวนา นี่อันที่สาม อันที่สี่ บรรลุด้วยการทำความเห็นให้ตรง ตัวนี้สิอธิบายให้ฟังว่าทำความเห็นให้ตรงเป็นจั่งใด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ พวกนี้บาดสิตายสุดท้ายบรรลุ เข้าใจบ่ มีความเห็นถูกต้องตามความเป็นจริง ไม่ได้เชื่อสิ่งศักดิ์สิทธิ์ ไม่ได้เชื่อวันเดือนปีเกิด ไม่ได้เชื่อใดๆ ทั้งสิ้น เชื่อธรรม เชื่อกรรม เชื่อกรรมตามผลของกรรม นี่คือเชื่อตามความเป็นจริง เข้าใจบ่นี่ เห็นตามความเป็นจริงแบบนี้ คิดก็ตามบัดนี้ สัมมาสังกัปโป ดำริ คือการคิดในขณะที่ตา หู จมูก ลิ้น กาย พวกเฮากระทบสัมผัสแล้ว ความคิด คิดแต่ถึงกับความจริง สัมมาวาจา พูดแต่สิ่งที่มันเป็นจริง ความจริงทั้งนั้น สัมมากัมมันโต สัมมาอาชีโว ประกอบอาชีพสุจริตพร้อม มิจฉาวานิชา อาชีพที่เป็นเครื่องขวางพระนิพพาน บ่เฮ็ด เลิกเด็ดขาด นี่ นั่นแหละ สัมมาอาชีโว สัมมากัมมันโต การกระทำหยังก็แล้วแต่ ล้วนแล้วแต่ทำตามความเป็นจริง คำว่ากระทำตามความจริงนี่นะ บางคนกระทำการบูชายัญบวงสรวงเพื่อให้สิ่งศักดิ์สิทธิ์ นี่คือมันบ่มีแล้ว มันดีแต่ข้อแรกแล้วนี่ เข้าใจบ่ มันบ่มีเด้ กระทำนี่กระทำนั่น ที่เกิดเห็นผลจริงได้ การกระทำของตนเองตามความจริง นั่นแหละ สัมมาวายาโม ความเพียรชอบ มีความเพียรตามความเป็นจริง บ่ได้พยายามที่สิบ่เป็นผลสำเร็จ แน่ พยายามที่สิสวดมนต์ขอร้องอ้อนวอนเพื่อให้สิ่งศักดิ์สิทธิ์มาดลบันดาลให้ บ่มี พยายามทั้งกาย ทั้งวาจา ทั้งเจ้าของเองเลย เข้าใจบ่นี่ พยายามเฮ็ดไป สักวันหนึ่งก็ต้องสำเร็จจั่งซี้แหม บ่แม่นพยายามที่สิสวดมนต์ขอร้องอ้อนวอน จั่งซี้นะ นั่นแหละ จะเกิดกลายเป็นสัมมาสติ สัมมาสติสิระลึกได้บัดนี้ ระลึกตั้งแต่สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต วายาโม จนถึงสัมมาสติ ระลึกความผิดพลาดผิดถูก หรือจริงหรือไม่จริงเพียงประการใด นี่ มันก็กลายเป็นสัมมาสมาธิเอง เข้าใจบ่นี่ เป็นสมาธิที่ถูกต้อง โดยบ่ได้มานั่งท่าสมาธิ เข้าใจบ่นี่ จั่งซั้นแหละ มันก็เป็นสัมมาญาณทัสสนะ เป็นความเห็นที่ถูกแล้ว แต่ว่าก็เป็นสัมมาวิมุตติเอง เข้าใจบ่นี่ นั่นแหละ ก็ไปจั่งซั้นเด้ล่ะ นั่นแหละ จั่งว่าบ่ควรประมาท หลายๆ อย่าง บางคนเข้าใจว่าบรรลุธรรมเป็นพระอรหันต์ก่อน บางคนก็เข้าใจว่าบรรลุธรรมเป็นพระพุทธเจ้าก่อนจั่งแสดงธรรมได้ บ่แม่น ผิดเบิด ความเห็นเหล่านี้นะ พระอานนท์บรรลุหยังล่ะ แม่นบ่ล่ะ แม่นสิมาแย้งว่าบรรลุโสดาบัน ความจริงยังไม่บรรลุโสดาบัน แต่ว่าเขียนว่าโสดาบันซื่อๆ รู้จักบ่ล่ะ นี่ผู้ใดสิกล้าเทศน์อันนี้ เอา เพิ่นมีเฉพาะพระรัตนตรัยเป็นที่พึ่งเท่านั้น และมีมรรคมีองค์แปด เข้าใจบ่นี่ พระอานนท์สำเร็จมรรคมีองค์แปดซื่อๆ ตอนนั้น จนพุ้นละ สุดท้ายพุทธเจ้าว่าสิเฮ็ดสังคายนากันพุ้นละ จั่งบรรลุบัดสุดท้าย นี่ต่างหาก มีความเห็นตามความเป็นจริง คือสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ เกิดกลายเป็นสมาธิของเพิ่นเอง ถึงแม้นว่าเพิ่นสิกังวล หมกมุ่นวุ่นอยู่กับการอุปัฏฐากพระพุทธเจ้า เข้าใจบ่ล่ะ เพิ่นสิวุ่นอยู่กับการอุปัฏฐากพระพุทธเจ้า บ่มีเวลาสิมานั่งสมาธิ บ่มีเวลาสิอิหยังดอก จักบ่ล่ะ แต่ละมื้อแต่ละเว็น แต่สั่งสมสิ่งที่เป็นบุญกุศล เข้าใจบ่ล่ะบาดนี้ เพิ่นเพียรพยายามเฝ้ารักษาบุคคลผู้มีคุณต่อโลก คือพระพุทธเจ้า ตั้งแต่นับมามื้อบวชมา เพิ่นก็ขอพร หมายถึงว่าขอกำลัง หรือขอความเห็น หรือให้สิ่งที่เพิ่นปรารถนา ปรารถนาได้บ่แม่นว่าดลบันดาลเด้ เข้าใจบ่ล่ะ เหมือนกันแหละ พระพุทธเจ้าแม้จะแสดงธรรมมาจากที่อื่น แม้ในขณะนั้นข้าพระองค์ไม่ได้อยู่ด้วยกับพระองค์ท่าน ขอให้พระองค์ได้แสดงธรรมซ้ำให้กับกระผมได้ฟังด้วย นั่นแล้ว นั่น จั่งซั้นแล้ว บางทีเพิ่นก็บ่ได้ไปนำตลอดเด้ บางทีพุทธเจ้าก็ อานนท์ไปตามพวกนั้นมาแหน่ ไปหาพวกนี้มาแหน่ ไปเด้ บ่ได้มีฤทธิ์มีเดชหยังเด้ คือไปได้เบิดซุหม่องแต่บุเนาะ ย่างเอาเด้นั่น แล้วเพิ่นก็เลยมีความกังวล แต่ว่ากังวลในสิ่งที่มันเป็นกุศล เข้าใจบ่ล่ะ รู้จักกาลเวลาพร้อม เวลานี้ควรให้กษัตริย์เข้าเฝ้า เวลานี้ให้ชาวบ้าน เวลานี้หมู่ภิกษุ เวลานี้ นี่เห็นบ่ล่ะ จัดแจงเวลานี้ เอิ้นว่ากังวลเฉพาะกุศล ประโยชน์เพื่อผู้อื่นล้วนๆ พระอานนท์เฮ็ดนี่ เห็นบ่ล่ะ จนลืมเวลาให้ตัวเอง ก็นั่นแหละคือการทำเพื่อตัวเองเหมือนเดิม การทำเพื่อผู้อื่นนั่นแหละคือการทำเพื่อตัวเอง แต่ว่าบ่รู้ว่าเป็นการทำเพื่อตัวเอง นั่นแหละ เพิ่นมีพระรัตนตรัยเป็นที่พึ่งอย่างเดียว มีมรรคมีองค์แปด พู้นพุทธเจ้าตายเป็นเท่าใดเดือนแล้ว จักว่าล่ะ จั่งบรรลุอรหันต์เลยทีเดียว เข้าใจบ่นี่ จั่งซั้นแหละ บ่มีไผกล้าเว้าดอก ย้านผิดตำรา จักว่าล่ะ นั่นแหละ ตำราและอาจารย์เฮาก็ยังบ่ได้ไปยืนยันกับไผเด้ แต่เฮาบ่รู้เอาเอง บ่เว้าเด้ จักว่าล่ะ มันพิสูจน์เอาเองเลยทั้งนั้น จั่งซั้นแหละ บัดนี้ ถ้าสิพูดถึงว่าผู้บ่บรรลุอีหยังเลย มาแสดงธรรม โปธิตะ คิดออกบ่ จั่งซี้มึง พระโปธิตะ รู้จักบ่ พวกเฮาเข้าใจว่าเถรใบลานเปล่า รู้จักบ่ล่ะ เขาเจ้าเปรียบเทียบเพื่อให้เกิดความเข้าใจง่าย แต่กี้บ่ทันได้มีการท่องจำแบบใบลาน ปากต่อปาก เถรวาท ได้ยินได้ฟังธรรมองค์นี้ องค์นี้ องค์นี้ เพิ่นก็จำได้ เพื่อให้เกิดความสะดุดใจในการจำซื่อๆ เลยเอิ้นว่า เถรใบลานเปล่า บ่ได้ว่าจั่งซั้น แต่ว่าที่บันทึกไว้เพื่อให้เกิดความเข้าใจง่าย เห็นบ่ล่ะ จั่งซั้นตั๊ว ถ้าบ่ว่าจั่งซั้นเข้าใจยากนิดหนึ่ง นี่ จั่งซี้มึงจักว่าพระโปธิตะ แม่นหยังน้อ มีความสำคัญหยังน้อ แม่นบ่ แน่ แต่ว่าพระเถรใบลานเปล่า เถระใบลานเปล่า แม่นบ่ล่ะบาด จั่งฮู้จักได้บาดนี้ อ๋อ ลูกศิษย์ลูกหาหลาย แสดงธรรมลูกศิษย์ลูกหาเป็นอรหันต์หลายอีกต่างหาก แต่ว่าตัวเองยังไม่เข้าถึง เข้าใจบ่ล่ะ ยังไม่เข้าถึงอรหันต์ พู้นไปถึงสุมาณะสามเณรลูกศิษย์เพิ่นบาดนี้ สุมาณะสามเณรบรรลุอรหันต์ เข้าใจบ่ล่ะ สุมาณะบรรลุอรหันต์บัดนี้ มันก็สมควรแก่ธรรมที่เพิ่นสั่งสมแล้ว พุทธเจ้าเลยถาม ถามธรรม ถามปุถุชนก่อน ปุถุชนถาม เอาคำถามของพระโสดาบันมาถามพวกปุถุชน เข้าใจบ่ล่ะ ปุถุชนตอบบ่ได้ นั่น บัดนี้เอาคำถามของสกิทาคามีมาถามพระโสดาบัน โสดาบันตอบบ่ได้ เห็นบ่ ไล่เป็นขั้น ขั้น ขั้น นี่มัน เอาความรู้ ความจริงของพระอรหันต์ถามพระอนาคามี พระอนาคามีก็ตอบบ่ได้ แต่ว่าพระอรหันต์ตอบของอนาคามีได้ อนาคามีตอบของสกิได้ สกิตอบแทนโสดาได้ โสดาตอบของปุถุชนได้ เข้าใจบ่ล่ะ นี่เพิ่นไล่สับไปสับมาอยู่เรื่อย ต่อมาก็ไปถามพระโปธิตะ มืดตึ๊บ เข้าใจบ่นี่ ทั้งๆ ที่ว่าเพิ่นไปหาจดจำเอานำองค์นั้นองค์นี้มาได้หลาย ธรรมของพุทธเจ้านั่นแหละ บางอย่างเพิ่นก็บ่ได้ไปจำนอกจากปากของพุทธเจ้าดอก เขาเจ้าเลยเว้าเรื่องว่า เถรใบลานเปล่า เถระใบลานเปล่า คำว่าเถระในความหมายจริงๆ บ่แม่นคนบวชโดนเด้อ สิบอกให้เด้อ นี่แนวมื้อนี้ก็บ่มีผู้ใดรู้อีก 80 พรรษาแล้วเป็นพระเถระ หรือ 10 ขึ้นพรรษาขึ้นไปเอิ้นพระเถระ ยัง เข้าใจบ่ล่ะ พระเถระจริงๆ แม้จะบวชเพียงวันเดียวก็ช่าง เป็นผู้สร้างคุณประโยชน์แก่หมู่สัตว์ทั้งหลาย จึงเรียกว่าเถระ ใช่บ่ล่ะ บ่ได้หาว่าแต่กัน เอ้ย บวชแม่บ้านนี่ซั่นเนาะ เบิ่งเขาเจ้าสร้างประโยชน์บาดนี้เนาะ จั่งซั้นตั๊ว นี่ เอื้อเฟื้อตามความเป็นจริง เอื้อเฟื้อพระวินัย เอื้อเฟื้อคุณประโยชน์ต่างๆ บ่ว่าที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งการรักษาดูแลพยาบาลหยังก็แล้วแต่ นี่เอิ้นว่าเถระ เอื้อเฟื้อช่วยเหลือแบ่งปัน นี่ต่างหาก โลกมันเป็นจั่งซั้นแหละ โลกนั่นน่ะ ผู้ใดบวชโดนๆ ว่าเถระ เกกิโลด กิแม่งบอก เนาะ จั่งซั้นแล้ว พระโปธิตะ พระเจ้าถามคำถาม ตอบบ่ได้ เห็นบ่ล่ะ บ่ได้ถามอันในที่สอนไปเด้ อันนั้นเป็นเครื่องชี้แนวทางให้ซื่อๆ เด้ หรือเป็นแต่เพียงผู้บอกเด้ ถามเอาความจริงกันบ่ได้เด้บัดนี้ นี่ ความจริงจักบ่นี่ มีคนด่าสูนวือขึ้นโลด นั่น นี่เด้ มันบ่ได้ไปลึกล้ำอิหยังปานนั้นเด้ เข้าใจบ่เนี่ย เดี๋ยวเพิ่นเอาอันเณรน้อยนั่นแหละด่าเอา เห็นบ่ล่ะ พอเณรน้อยได้ด่าสูนขึ้น เฮ้ย ลูกศิษย์กูคักๆ ว่าเด้ นี่แหม ความจริงมันแหม ละหยังล่ะบาด โมโห แม่นบ่ซั่น ซั่นตั๊ว อันนี้เด้ บ่แม่นตัวหนังสือ บ่แม่นบวชโดนพร้อม บัดนี้พุทธเจ้าเพิ่นสิทดลองบัดนี้ สุมาณะ เราตถาคตต้องการน้ำบนปากจากสระอโนดาต นั่น พระสุมาณะก็ได้บาตรลิ้วไปโลดแล้ว ไปเอาน้ำจากสระอโนดาต สระอโนดาตอยู่ไสบัดนี้ จักบ่ล่ะ อยู่สวรรค์ชั้นจาตุม ต่ำๆ หนึ่งเด้นี่ บ่ได้ไกลปานใดดอก ประมาณเท่าใด 160 กิโลบ่ โอ้ย กูสิถามไผล่ะ กูก็ถามกูเองนี่แหละ ห่ามึงนี่ เท่านั้นแหละ ก็ไปได้น้ำมา โพธิตา เราต้องการนั่ง บ่ได้ให้ไปเอาไกลเด้ ไปหาเอาที่ภูเขาคันธมาศ จักว่าล่ะ โอ้ย อยู่ในพวกบังบดนี่แหละ จักว่าล่ะ แต่นี่ไปบ่ได้ ถามจังซี่แหล้ว เพิ่นเอาแบบความจริงใส่กันเลยเด้ เพิ่นบ่ได้ไปถามตัวหนังสือเด้ แม่นบ่ล่ะ นั่นแหล้ว เพิ่นเรียกว่าเถรใบ้ลานเปล่า แต่ว่าคำนี้เป็นหมู่ภิกษุพวกนั้นเป็นผู้เขียนบันทึกไว้ เพื่อให้พวกเฮา พวกเฮามันคนโง่ เข้าใจบ่ หรือไผสิฉลาดก็ฉลาดเถอะ กูมันโง่อยู่แล้วล่ะเนาะ เฮามันโง่ เพิ่นก็เลยเขียนว่าเถรใบ้ลานเปล่า แต่กี้มันทันได้มีไตรปิฎก บ่ทันได้มีใบลงใบลานอิหยังดอก โพธิตะนี่ เพิ่นสิว่าจั่งซี้เด้ อะไร เลยเฮ็ดให้มัน พระโบราณเพิ่นฉลาดเด้ซั่น เพิ่นก็เลยหาแนวเพื่อให้พวกเฮาสะดุดใจ เข้าใจบ่ล่ะ จำง่าย นั่นแหละ เอาไปเอามานั่น พระพุทธเจ้าก็เลยทรมานเพื่อให้ผู้เป็นอุปัชฌาย์ อันของพระสุมาณะเด้ เณรเด้ สุมาณะสามเณรเด้ นั่นน่ะ นั่นแหละ สุมาณะสามเณรอันนั้น เณรมันก็หลายกะด้อเนาะ แต่เฮาสิจำผิดจำถูกได้ ชื่อเณรนี่ ใช่บ่ล่ะ สังกิจจะ สุมาณะ เรวตะ หยัง ลาหุลแน่ สุมาณะก็หลายอีก ปุณณะก็หลายอีก กัสสปะก็หลายอีกเนาะ เณรซะก็แล้วไปดอก จั่งซั้นแหล้ว ให้เณรสอน เณรก็ทดลองเด้ ให้ย่างลงน้ำ ทีแรกก็สูนอยู่เด้ อยู่ อยากว่าล่ะ มึงเฮ็ดกูแท้ กูเป็นอุปัชฌาย์มึงเด้ กูเป็นอาจารย์มึงเด้ นั่น ลงไป ลงไป จั่งลง แม่นบ่ล่ะ ให้ย่างเข้าคุ้มน้ำมันให้โดดเหวพุ้น ธรรมดาบ่ สนใจจนปัญญาที่พุทธเจ้าสั่ง เรียกว่าล่ะ ก็ได้ไปเฮ็ดนำตั๊ว แล้วเพิ่นสิย้อนเข้ามาหาตัวเอง เห็นบ่วะ นั่นแหละ ลดมานะ ลดทิฐิลงเด้ ลดความเย่อหยิ่งในตัวเองนั่นแหละ ลดความเห็นแก่ตัว ลดหลายอย่างของตัวเองมานะ พระศาสดาใช้ให้เราเนี่ย เพียงแค่ว่าไปเอาน้ำจากภูเขาคันธมาศ ถึงภูเขาคันธมาศเราก็บ่เคยเห็น เข้าใจบ่ล่ะ จากป่าหิมพานต์ แม้ป่าหิมพานต์ก็ว่าเลื่อมกันอยู่ในโลกเราก็ยังทำไม่ได้ เพิ่นยอม เห็นบ่นี่ แต่ว่าสุมาณะสามเณรนั่น กลับไปเอาน้ำอยู่สระอโนดาต อยู่สวรรค์ชั้นจตุม กลับไปได้ ซึ่งสระอโนดาต เฮาก็ได้แค่จำเอาจากผู้นั้นผู้นี้แค่นี้ แน่ ซึ่งบ่เคยเห็นความจริง นั่นเพิ่นยอม เห็นบ่นั่น ยอมลงมา สมควรตายแล้วล่ะเฮา เข้าใจบ่ สมควรตายแล้วล่ะเฮา ขึ้นชื่อว่าเป็นอุปัชฌาย์ ขึ้นชื่อว่าเป็นอาจารย์ ขึ้นชื่อว่าเป็นพระผู้มีอายุมาก ขึ้นชื่อว่าผู้ใดก็เอิ้นว่าเถระมั่ง ท่านอุปัชฌาย์มั่ง อาวุโสมั่ง ภันเตมั่ง ก็แล้วแต่ จั่งซี้แล้ว สมควรตายแล้วล่ะ จักสิอยู่เฮ็ดหยัง ตัดสักกายทิฏฐิ เข้าใจบ่นั่นน่ะ เพิ่นสอนกันแบบนี้แหม ลักษณะนี้เด้ล่ะ จิตมันรวม อย่าว่ามันรวมของมันแล้วพิจารณาวาบเดียวก็บรรลุอรหันต์ได้ จั่งเข้าใจ อย่าว่าบาดนี้ นี่จั่งสิเป็นของจริงน่ะ อันท่องได้หลายๆ มันท่องมาโลดวะ เนาะ จั่งว่า เฮาก็บ่ได้ฆ่าให้ฆ่าหรือใจร้ายนั่นกับคนที่บ่รู้หยังดอกนะ แต่เฮาเพียงแต่เตือนคนที่บ่รู้ว่า บ่ควรประมาทภิกษุแม้บวชเพียงวันเดียว แล้วก็ความเห็นที่เขาเข้าใจผิดว่า ต้องบรรลุเป็นอรหันต์ซะก่อน จั่งสิแสดงธรรมได้ ต้องเป็นพระพุทธเจ้าซะก่อนจั่งแสดงธรรมได้ แม่นบ่ล่ะ นี่ยกพระไตรปิฎกมาให้ฟัง พระโพธิตะเถระใบลานเปล่า อรหันต์บ่ล่ะ แสดงธรรมให้ผู้อื่นบรรลุอรหันต์ พระอานนท์บ่ได้บรรลุหยัง แต่ว่าแสดงธรรมมีผู้อื่นบรรลุอรหันต์ได้ เข้าใจบ่ล่ะ จั่งซั้นแหละ บ่มีฤทธิ์มีเดชอีหยัง จั่งซั้นแหละ นั่นแหละ หลายๆ องค์เด้ ที่แสดงธรรมโดยเพิ่นก็บ่ได้บรรลุหยัง เพิ่นก็ฟังมา เห็นบ่ พระศาสดาตรัสอย่างนี้ กล่าวอย่างนี้ จั่งซั้นตั๊ว เพิ่นบ่ได้ว่าเพิ่นบรรลุเด้ล่ะเนาะ จั่งซั้นแหละ นั่นแหละ แม้สมัยที่พระเจ้าเฮาเสวยชาติเป็นพระโพธิสัตว์บัดนี้ แสดงธรรมในโชติบาล โชติบาลภิกขุ ขนาดเริ่มต้นแรกอะ ทำความผิดพลาด มีความประมาท ไปประมาทพระพุทธเจ้า ว่าท่านจะไปไหน เราจะไปทำการอภิเษกสัมมาสัมโพธิญาณที่นี้ เหลียวเบื้องหน้า สัมมาสัมโพธิญาณจะมีจากที่ไหนกันเล่า เหลียวเบื้องหน้าพระพุทธกัสสปะ ส่ายหน้าพร้อม เข้าใจบ่นี่ เพิ่นยังเนิ่นช้าถึง 6 ปีนั่น หลังจากนั้นสำนึกได้ ท้าวพกาพรหม มหาพรหม หลังจากได้ฟังธรรมพุทธเจ้าแล้ว คิดฮอดหมู่ว่าพาหมู่ไปฟังธรรมพุทธเจ้า ซึ่งพระโคดมเฮาเนี่ย โชติบาลนี่เห็นก่อนแล้ว เห็นก่อนมหาพรหมแล้ว เข้าใจบ่นี่ ที่เป็นหมู่กัน แต่ว่ามันมีความเก็บ มันมีความผิดอยู่ในใจอยู่ เอ๊ะ คนผู้นี้กูเคยเห็นแล้วนี่หว่า เห็นบ่ล่ะ แต่ว่าตอนบ่ทันได้เป็นพระพุทธเจ้า โพธิสัตว์กับโพธิสัตว์เจอกัน แต่ว่าโพธิสัตว์องค์นี้สิบรรลุภายใน 7 มื้อนี้ จักว่า จั่งซั้นแล้ว แล้วความประมาท เห็นบ่ ขนาดผู้สิเป็นพระพุทธเจ้าเหมือนกัน ก็ยังได้รับโทษหนักขนาดนั้นเด้ ภาษาอิหยังอันกับผู้บ่รู้จักหยังเนาะ ก็ยังบอกอยู่ อย่าไปประมาทแม้กระทั่งหมา เห็นบ่ล่ะ ซั้นแล้ว ผู้ใดเห็นผ้ากาสาวพัสตร์ก็ยังบอกทุกคนไว้อยู่เด้อ แม่นอิหยังสิห่มอยู่ก็ซ่าง นั่นคือธงชัยพระอรหันต์ นั่นคือเครื่องหมายหรือสัญลักษณ์ของผู้หลุดพ้น แม่นผู้ห่มอยู่นั่นบ่หลุดพ้นก็ซ่างเขาเป็นหยัง เป็นเรื่องของเขาแหมเนาะ จั่งน้อยๆ เขาก็นอนประวาด จักว่าเดี๋ยวนี้ ยังเว้าหรูๆ อยู่ แต่ของบ่ทันได้นอนเฝ้าวัด บ่นอนเฝ้าสมบัติพัสถานอันเป็นของสาธารณชนได้ อย่าเว้า แม่นบ่ล่ะ ว่าหาแม่มึงบ่ จั่งซั้นแล้ว แต่ของบ่ทันจักหยังอยู่ มันฮู้ได้จั่งใดว่ากูบ่รู้ แม่นบ่ซั้น มึงหั่นเป็นอิหยังเขาเอิ้น อวดอุตริคุณวิเศษที่บ่มีในตนเนาะ ฮู้ได้จั่งใดว่าเฮาบ่ฮู้หั่นนะ กลับใจใหม่เด้อ ยังบ่สาย จักว่าล่ะ เฮาบ่ได้ประมาทด้วยฆ่าหรือขับไสไล่ส่งบุคคลทั้งหลายที่ยังความประมาทให้เกิดขึ้นในตนเอง ตัวเองก็ยังไม่รู้ตัวเอง แล้วจะไม่รู้ผู้อื่นได้จั่งใด เฮาก็ยังบอกว่าเฮาบ่รู้ไผดอก เฮารู้จักเจ้าของซื่อๆ เนาะ เฮาบ่ได้รู้จักความคิดวรจิตไผ บ่จักหยัง รู้แต่เรื่องของตนเองนี่แหละ เท่านี้นะ คือเว้าให้ฟังนั่นแหละ เชื่อก็ซ่าง บ่เชื่อก็ตามเด้เนาะ พูดให้ฟัง บ่ได้พูดให้เชื่อ ถ้าเชื่อก็โง่ แม่นบ่ซั้นแท็กซี่ ถ้าจะพิสูจน์ตัวนั้นก็พิสูจน์ให้มันเห็นซะก่อนตั๊ว จะเชื่อหรือไม่เชื่อก็ช่างเด้ หม่องหั่นบาดนี้ พวกน่ะมันไปหม่องหั่นหมดเด้ เชื่อบ่เชื่อก็ตามเด้ เจ้าเห็น ผู้เห็นเราเองเป็น เฮ็ดได้แล้ว ปฏิบัติเป็นแล้ว แม่นอยู่บ่เนี่ย ก็ซ่างมึงแล้ว อันนั้นเนาะ ขนาดนั้นเด้ ก็ยังว่าเฮาบ่ไปยืนยันตัดสินกับไผ นั่น จั่งซั้นแล้ว อันนี้แม่นบ่ แน่อายอยู่ดอก แต่ว่าสิไปถามว่าผู้นั้นบรรลุธรรมอีหยัง ผู้นั้นเป็นโสดาบ่ ผู้นั้นเป็นอรหันต์บ่ บอกบ่ฮู้จักหม่องหั่นเนาะ เพราะว่ากูก็บ่เป็นหยัง บ่ฮู้จักหยังเนาะ เฮาก็ยังบอกอยู่ว่า กูบ่เป็นพระ กูบ่มีศีล กูเป็นหยังกูก็ยังบ่รู้ กูบ่ฮู้เด้ว่ากูเป็นหยัง เบิ่งนะ เนาะ จั่งซั้นตั๊ว กูเป็นหยังก็บ่รู้แหม จั่งซั้นตั๊ว อันนั้น นั่นแหละ ผู้ใดยังความประมาทให้เกิดขึ้นในจิตในใจเจ้าของก็ให้หันเข้ามาเบิ่งตัวของเอง เบิ่งประโยชน์ อย่างเอาเห็นๆ เอาเห็นๆ เนาะ คนดีนี่บ่แม่นดีแต่ปากหรือไปเว้ายกอ้างแต่นโยบายขายฝันเด้ คนดีนี่จะต้องเบิ่งประโยชน์ที่เขาเฮ็ด ประโยชน์นั่นบ่แม่นประโยชน์เว้าเด้ ประโยชน์นั้นจับต้องได้ อยู่อาศัย กัดกินก็ได้ จักบ่ล่ะ กัดกินก็ได้ นอนห่มผ้าอยู่ก็ได้ เปิดพัดลมอยู่ก็ได้ อาบน้ำก็ได้ ขี่รถไปเวินๆ ก็ได้ นี่แหม มึงสิเอาส่ำใดเดี๋ยวนี้ แม่นบ่ซั่น เจ็บไข้ได้ป่วย พาไปหาหมอก็ได้ นั่นเด้ผู้มีประโยชน์ จักบ่ล่ะ ซั่นตั๊ว แต่ของมันเฮ็ดได้ส่ำใดเดี๋ยวนี้เนาะ ก็มาเบิ่งได้แหม เขาเฮ็ดอยู่นี่แหม กุฏินี่เป็น 200 300 กุฏิแล้วแหม นอนก็ได้เด้ซั่น เปิดพัดลมก็ได้เนาะ เปิดไฟฟ้าก็ได้เด้ จั่งซั้นตั๊ว กินก็ได้ เบิ่งในข้าวเต็มอยู่หั่นเนาะ แม่นว่าซั่น พญาคอน กินขนมก็ได้ กินข้าวก็ได้ กินบักหุ่งก็ได้ กินหมากตะกบก็ได้ หมากตะกบก็มีเด้อ หมากตะกบ หมากลิ้นจี่ หมากม่วง หมากลำไย มะเฟือง มะไฟ ชะโย หมูหิ้ว มีเบิดอยู่แล้วอยู่ในนี่ ตะสินก็มี ฮิปโปก็มา จั่งซั้นแหล้ว กล้วยก็มี หน่อไม้ก็มี ยางก็มี หนทางก็มีให้เที่ยวอยู่ รถก็มีให้ขี่พร้อมเด้ ผู้ใดเจ็บไข้ได้ป่วยสิไปโรงพยาบาลทางใด โอ้ย บริการแล่นให้ถึงเลย เงินบ่มีก็ให้ จักบ่ล่ะ ธรรมดาบ่ ผู้ใดบ่จักเจ็บไข้ได้ป่วยทางใดมาขอความช่วยเหลือก็ให้ จั่งซั้น นี่คือบ่แม่นความดี บ่แม่นว่าเว้าเอาแต่ปากว่าเจ้าของดีจั่งซั้นจั่งซี้ ดีหาแม่งบ่ บ่เห็นซอยไผได้เนาะ โคตรพ่อโคตรแม่มึงนี่ ลูกเขาอีห่าหมาสี่แม่มึง หนักกว่าเก่าเด้ อย่าให้กูได้เว้าเด้ กูบ่จักว่ากูเป็นหยัง แต่กูเว้า กูเว้าออกไปเบิดเอาโลดห่ามึงนี่ บ่เก็บตก บ่มีค้างก็แล้วกัน นั่นแหละ บัดนี้หันย้อนขึ้นมานี่ ฟังอยู่นี่สูนบ่ โมโหบ่ เนาะ มันโมโหบ่ อันผู้ว่าแนวนั้นแนวนี้ เข้าใจบ่ล่ะ สูนใส่เขา นี่แหละ แต่บ่ทันได้รู้จักเจ้าของซ้ำตัว นั่นแหละ เฮายัง เฮาบ่ได้ด้อยค่า บ่ได้ผลักไส บ่ได้รังเกียจ แต่ว่ายังให้โอกาส นี่ ยังว่าล่ะ เหมือนกับครูบาอาจารย์น่ะ เพิ่นบ่ได้เลือกลูกศิษย์ดอก เนาะ เพิ่นก็ให้โอกาสกับทุกคน เนาะ แต่ว่าคนผู้นั้นสิให้โอกาสตนเองบ่ คือยังบอกนั่นเด้อ สูเลือกคักๆ ก่อนเด้ ก่อนสิมาหาครูบาอาจารย์ เพราะครูบาอาจารย์บ่ได้เลือกลูกศิษย์เนาะ เพิ่นอยู่หม่องเก่าเด้ บ่ไปไส อยู่แม่งอยู่หม่องนี้แหละ มีแต่ว่า เอ้ย บ่ดี เอา นี่แหละ ที่แรกว่าดี เอาไปมาบ่ดี นี่แหละ เอา เพิ่นก็อยู่หม่องเก่า เพิ่นอยู่กลางๆ เพิ่นอยู่ซื่อๆ อยู่ เข้าใจบ่ล่ะบัด แล้วเอาให้มันถนัดเด้ เอาให้มันถนัดใจเจ้าของคักๆ เด้ คำว่าเคารพนับถือนะ คือยินดีกระทำตามเด้ แต่ว่ามาแล้วนะ ว่า โอ้ย เคารพหลาย เคารพแฮง อาจารย์สุดใจผม ถ้าเพิ่นสอนอิหยังคันบ่ทำตามเนาะ บูชา แปลว่ายินดีกระทำตามเด้ เว้าเรื่อยๆ อยู่เด้แนวนี้ บ่แม่นเอาดอกไม้ไปขึ้นหิ้งพระ บ่แม่นเอาธูปเอาเทียนไปจุด คำว่าบูชา นั่นก็เป็นส่วนหนึ่งของการบูชา แต่ว่าบูชาจริงๆ สุดใจคือ ยินดีกระทำตามด้วยความเคารพนอบน้อม นี่คำว่าบูชามันแปลว่าจั่งซี้ บ่แม่นว่าไปบูชาเอาเหรียญนั่นแหน่ ตะกรุดนั่นแหน่ บูชาเอาบักป่องบักแก้ว บักอ่องป่องนั่นนะ บ่แม่นแบบนั้น จักว่าล่ะ ไกลเหลือเกิน กับความหมายของคน ก็คือผู้บ่แม่นคนเว้าเนาะ เนาะ กูบ่แม่นคนเด้สู กูบ่รู้จักว่ากูเป็นหยังคือกัน ก็ยังเว้าคือเก่าอยู่นี่เนาะ ซั่นแหล้ว ศีลก็บ่มี เป็นคนก็บ่เป็น พระก็บ่เป็น จักไปเป็นห่ามึงหยังก็บ่รู้ล่ะ ซั่นแหล้ว นั่นแหละ ขนาดคำว่าบูชามันก็ยังบ่รู้จักอยู่ บ่มีอันเหรียญให้บูชาบ่ เขาว่าเนาะ โอ้ย ผู้อยากได้พระกูบักใหญ่อยู่ เอาไปห้อยเอา แบกเอาโลด พุ้น หน้าตัก 100 นิ้วพุ้น บ่ต้องบูชาเอาเลย อยากเอาเนาะ แต่บูชาก็ยังแปลบ่ถูก ก็ยังเฮ็ดหยังนำบ่ถูก บ่เป็น ยินดีกระทำตามด้วยความเคารพนับถือ ยินดีกระทำตามด้วยความเคารพนอบน้อม ถ้าเพิ่นสั่งเพิ่นสอนหยังไปบ่เฮ็ดนำ มันบ่ได้เอิ้นว่าเคารพนับถือหรือนอบน้อมหยังเด้ เห็นบ่ซั่น คือจั่งเฮาบอกอยู่นี่ล่ะ เบิดเข้ามาแล้ว ให้ศึกษาพระวินัยเด้อ ให้อ่านพระวินัยซะก่อน เพราะว่าเฮาบ่รู้จักหยัง อย่าว่าเด้ ผู้เพิ่นเขาเจ้าบางองค์เพิ่นบวชเข้ามาแล้วบรรลุอรหันต์เลย แต่บ่ทันได้รู้จักหยังเด้นั่น หมายถึงสิ่งนี้ควรหรือยังไม่ควร แต่ว่าบ่มีพิษมีภัยกับไผ บ่มีเจตนาแล้ว บ่มีเจตนา แต่ว่าการกระทำทั้งปวงนั้น อาจจะทำให้หมู่สัตว์ทั้งหลายได้รับโทษรับกรรม คือคำเว้าจั่งซี้ เอา บางองค์เพิ่นก็เว้าไปโลดเด้ นะ อีห่านี่โลดเด้ มันว่าซั่น จั่งซั่น โอ้ย พระยังบอกบ่ม่วนเถอะ ห่ามึงเอ้ย ว่าอีกเลย เลยเกิดตายไปเป็นห่า จั่งซั่นแล้ว บางทีในการพูดหยอกล้อ จั่งซี้ก็มี ผู้บริสุทธิ์ บาดนี้เฮาก็หยอกล้อโดยอารมณ์เจตนา แต่ว่าผู้เพิ่นบรรลุแล้วเพิ่นบ่มีเจตนาเด้ เข้าใจบ่ล่ะ เป็นโทษกับเจ้าของเองเด้บาดนี้ แล้ว คือเขาเจ้าเขียนไว้เรื่องนั้น กรรมเก่าของนางคุสตรา ที่ว่าสมัยภิกษุณีหมู่เดียวกัน บรรลุอรหันต์นั่นแหละ เลยใส่เพิ่น เห็นบ่ ความจริงเพิ่นล้อเลียนพระปัจเจกเด้อ อันนี้มันคนละคนกัน นางค่อมอีกคนหนึ่ง ที่ใส่ภิกขุณีผู้เป็นอรหันต์นี่ บอกแม่เจ้า ขอแม่เจ้า เข้าใจว่า แต่ว่าเจตนามันมี อย่างว่านี้ ตะกร้าอยู่ข้างหลังเจ้าข้า เพิ่นก็เลยค่อมไปเอา จักบ่ล่ะ เพิ่นค่อมเฮ็ดหลัง เพิ่นก้มลงไปจั่งซี้ แล้วเพิ่นไปดึงเอามา จั่งเอาให้ ผู้ใส่นี่เจตนา เข้าใจบ่นี่ แต่ผู้อรหันต์แล้วบ่เจตนาเด้ ก็เอาให้ธรรมดา ก็เข้าใจอยู่ แต่ว่าผู้นั้นมีความรู้สึกว่า ลุ้นว่าต้องเอาให้กู เข้าใจบ่ล่ะ นางอันนั้น นางหญิงค่อมอันนั้นน่ะ จึงเกิดมาเป็นคนพ่องค่อม 500 ชาติพุ้น ส่วนนางขุชชุตรา หญิงคนใช้ของนางสามาวดีนี่ต่างหาก ก็ธรรมดาแล้ว พวกเขาเจ้าอาจสิบันทึกผิดก็ได้ นั่นบ่ล่ะ แต่เฮายังเว้าผิดได้ ผิดก็บ่มีผู้ใดคอขาดดอกว่าเนาะ บ่มีไผตายดอก บ่มีไผเสียเงินพร้อมเนาะ เว้าผิดก็เว้าใหม่ได้ตั่ว เพราะว่าผิดหรือถูกมันบ่มีดอก เพียงแต่จำชื่อคนผิดซื่อๆ นั่นแหละ นางขุชชุตรานี่ ไปล้อเลียนพระปัจเจกพุทธเจ้า เพิ่นเฒ่า เคยเห็นนั่น คนชรานั่นไหมนี่ แน่ เกิดมาชาตินี้ก็ยังมาเกิดกลายเป็นทาสเขาคือเก่าอยู่ ดีตั๊วยังบรรลุธรรมอยู่ แม่นบ่ซั่น นะ เดินอย่างนี้แหละเนี่ย คนเดิน คนนั้นเดินอย่างนี้แหละ เฮ็ดงอมเงาะงอมเงาะงอมเงาะไป จักว่าล่ะ พระปัจเจกองค์นั้นมันเฒ่าแล้ว มาแล้ว บัดเพิ่นเหาะหนี เพิ่นจึงตกใจว่า โอ้ ตายแล้ว กูได้ทำกรรมอันหนักแล้ว ได้ดูถูกพระปัจเจกองค์นี้แล้ว เข้าใจบ่นี่ นั่นแหละ ด้วยบุญอันนั้นแหละ จั่งได้มารับใช้ธรรมอยู่นั่นน่ะ มาเป็นทาสของนางสามาวดี นางสามาวดีได้แต่งตั้งหน้าที่ให้เจ้าไปฟังธรรม เมื่อฟังธรรมแล้วให้เจ้ามาแสดงธรรมให้หมู่พวกอยู่ในวัง อันนี้ฟังนะ พวกนี้ก็บรรลุโสดาสกิทาคาไปก็ว่าไป นางคุสสุตราก็บรรลุเหมือนกันเด้ จั่งซั้นแหละ เลยมีหน้าที่แสดงธรรม มีหน้าที่ไปใส่บาตร ไปทำความสะอาดตามลานพระเจดีย์วิหารต่างๆ เรียกว่าไปอุปัฏฐากอุปถัมภ์อยู่ในสถานที่นั้นวัดนั้น แล้วก็นำธรรมนี่ พระคุณเจ้าองค์นั้นแสดงธรรมหยังว่าซั่น ขอให้ท่านมาแสดงต่อ นั่นคือหน้าที่ นางสามาวดีเป็นเจ้านาย นางสามาวดีที่นางอัน อิหยังล่ะ กินหยังบ่ เผาน่ะนะ เผาตายทั้งเบิด 500 นั่นนะ นั่นแหละ อิหยังนอ มาคันธียะนะ ชื่อคนเลวนี่จำยากอย่างไร หัวอีห่านี่เนาะ มันก็ใหม่อยู่ในมหาเวทีดอก ด่างได้ก็ได้อยู่ดอก นั่นแหละ ความงามมันสิสแต็กได้อยู่ว่าล่ะ เนาะ มันว่ามันงาม ประมาทไป ได้เป็นเมียพระเจ้าแผ่นดิน แล้วก็โอหัง จั่งซั้นแหละ เครียดแค่พระพุทธเจ้าว่าบ่งามซื่อๆ เด้ มันธรรมดา อันมานะทิฏฐิความคนนี่เนาะ เพิ่นไปโปรดเอาสองผัวเมียนั่น ไปโปรดเอาสองผัวเมีย คันบรรลุพระอนาคามีพุ้นเด้บาดนี้ แต่ว่านางอันนี้มันบ่ฟังเอง ถ้ามันฟังมันก็ได้คือกันนั่นแหละ ฟังอยู่มันเอาฟังไปเครียดเนาะ นั่นแหละ การฟังเด้อ ฟัง แล้ววางจิตเป็นกลาง ค่อยใคร่ครวญพิจารณาเมื่อภายหลัง หรือหยังจั่งค่อยตัดสินใจ บ่แม่นฟังแล้วว่าตัดสินใจเลยว่าผิดว่าถูก ว่าดีว่าร้ายเลย บ่แม่นเด้ นั่นแหละคือเขาฟังอยู่เดี๋ยวนี้แหละ ฟังแล้วก็ไปคิดเอาเอง ไปสรุปความคิดเห็นเจ้าของเอาเอง ว่านั่นผิดจั่งซั้น ผิดจั่งซี้เนาะ ผิดหม่องใดเดี๋ยวนี้ ตัดสินกูคอขาดได้ไหมเนาะ แต่มันผิด มึงเอากรรมให้กูได้อยู่บ่ มันลงทัณฑ์ได้อยู่บ่เนาะ นั่นแหละ จั่งว่า อันนี้บอกแนวทางให้ใหม่เด้ เรียกว่าล่ะ ฮู้อยู่บ่ว่ากูปรารถนาหยัง แม่นบ่ซั่น ฮู้อยู่บ่ว่ากูบรรลุหยัง ฮู้อยู่บ่ว่ากูเป็นหยังอีก กูก็บ่ฮู้เด้อว่ากูเป็นหยัง กูก็บ่ฮู้อีก เบิ่งดูนั่นล่ะ ว่ากูปรารถนาหยังอีก บ่จัก หรือกูเฮ็ดประโยชน์กับคนทั้งหลายได้เฮ็ด จั่งซั้นแหล้ว ตั้งแต่หมาก็ยังเฮ็ดนำแม่เนาะ แม่นบ่ จากินจาฆ่าเนื้อหมาแดดเดียวอยู่ หังเอาข้าวมันกินอยู่แหม หังบ่เอามากินอยู่ในกุฏิไผมันเด้ พุ้นเอาไปกองไปตามทางไกลๆ พุ้นน่ะ จักว่าล่ะ จั่งซั้นแหล้ว สูยังกินหมาอยู่เด้อเนาะ สูยังกินหมาอยู่เด้ นะ กลับไปปรับปรุงตัวเองจ้ะ พุทธเจ้าเฮาก็ขนาดเว้าแค่นั้นหนึ่งเด้นี่ สมัยเพิ่นเป็นนายโชติบาล สัมมาสัมโพธิญาณจักมีมาจากที่ไหนกันเล่า เฮ้ย ส่ายหัวไป บัดไปบวชทีหลังบัดนี้ จั่งเล่าเรียนเอาคำสอนพุทธเจ้า เล่าเรียนเอาพุทธวจนะเต็มที่ เผยแผ่ออก จักว่าล่ะ หลังจากพระศาสดาองค์นั้น เข้าสู่ปรินิพพานไปแล้ว เพิ่นก็แสดงธรรม เห็นว่าแก้ตัวให้ แก้บาปกรรมอันนั้นก็ยังเฮ็ดให้เพิ่นเนิ่นช้าในการบรรลุธรรมถึง 6 ปี มันธรรมดาบ่ บ่มีผู้ใดช้าสุดเท่านี้อีก ตามที่ไล่มาทั้งเบิดนี่ สูงสุดผู้ว่าช้า 10 เดือน 7 วันมั่ง 14 วันมั่ง 1 เดือนมั่ง 3 เดือนมั่ง 6 เดือนมั่ง แล้วก็สูงสุดยาวไปเลยที่ 10 เดือน บ่ถึงปีจักองค์ แต่ว่าอีพ่อกูนี่ 6 ปีอยู่จักวันนี่ เว้าจั่งซี้ก็สิผิดอยู่แล้วเนาะ เนาะ อีพ่อใหญ่โคดมนี่ แหม จั่งซั้นล่ะ นั่นแหละ แล้วเปลี่ยนความเห็นใหม่ อันผู้ใดกูก็บ่จักเขาดอกจั่งซี้ มึงรู้จักเขาอยู่บ่ นั่นแหละ ให้โอกาสตนเองเด้เนาะ จั่งซั้น คนว่าอันหยังว่า เพิ่นเว้ามีแต่หลักการใหญ่ๆ ดอก โอ้ย ผิดพระวินัยเลวกว่าสัตว์ว่าซั่น เอ้า ก็สิแม่นตั๊วเนาะ แม่นตามที่เจ้าของเว้านั่นแหละ ไผสิให้เฮาเป็นหยัง ก็ผู้นั้นแหละเป็น เข้าใจบ่ล่ะ เขาจะด้อยค่าเรา ก็คนนั้นแหละด้อยค่าตัวเอง เขาจะยกค่า ให้ค่าเรา ก็คนนั้นแหละยกเอาเอง เป็นตัวเองเป็นเอง เข้าใจบ่นี่ เขาจะให้ความหมายว่าสัตว์ ว่าหมา ว่าอิหยังก็ซ่างที่ต่ำสุด ก็คนคนนั้นแหละกำลังเป็น เข้าใจบ่นี่ หรือยกค่าให้สูงสุดให้เป็นอรหันต์ ให้เป็นพระหยังก็แล้วแต่ กับผู้นั้นแหละกำลังเป็น จักบ่ล่ะ กำลังยกจิตขึ้นสู่ที่สูงให้เป็น จักบ่ล่ะ เพราะว่ามันดึงเอาแต่แนวดีๆ สะสมสิ่งดี ผู้หนึ่งสะสมสิ่งเลว ผู้หนึ่งสะสมสิ่งดี แล้วคนมันเข้าใจว่าตัวเองรู้เด้นะ นั่นละมืดตึ๊บเนาะ บ่ฮู้จักเจ้าของเลยเด้ แล้วผู้ใดสิให้ด้อยค่าหรือให้ค่า ก็นั่นแหละคือคุณค่าของบุคคลผู้นั้น เห็นบ่ล่ะ ส่วนเรานั้นไร้ค่า บ่มีค่า นี่ บ่มีค่ากับหยังเลย จั่งซั้น นั่นแหละ ให้เบิ่งเจ้าของ ไผก็ดี เฮานี่เฮ็ดได้แค่ว่า อันใดมันเป็นประโยชน์กับคนกับสัตว์ มันที่จริงกับสัตว์ทั้งเบิดนั่นละ แต่ว่าแยกออกให้มันเข้าใจ เพราะว่าคนสูง ปึกมันหนา มันหยาบอีหลีเด้เนาะ ว่าจั่งซี้ ขนาดด่าเอาซุมื้อซุมื้อนี่ก็พอแฮงอยู่ แต่ว่าไอ้สัตว์มันเครียดไปเด้บัดนี้ โอ้ย มันได้เป็นหลายชนิดปานนั้น มันก็เป็นตาเลือกนะ คนก็เป็นสัตว์ เทวดาก็เป็นสัตว์ หมาก็สัตว์ แมวก็สัตว์ เลือกเอานี่ล่ะเว้ย แต่ว่าไอ้เหี้ยจั่งว่ามันนั่นจำกัดเนาะ เอ้ย พวกหากินกินคากเน่านี่ แต่เป็นแล่นยังไคอยู่เด้ ยังเป็นตากินอยู่เนาะ ไปกินบ่อ่อมแล่น ตาสินเจ้า ผู้เขาเฮ็ดเป็นแซ่บแซ่บเลย จั่งซั้นล่ะ ผู้เฮ็ดบ่เป็นก็บ่เป็นเนาะ จั่งซั้นล่ะ มันก็ไปด้อยค่าบัดนี้ อยากด้อย แม่นบ่ล่ะ กูบ่ได้เป็นหยังก็ยังว่าอยู่ กูบ่จัก จั่งว่าเว้าให้ฟัง แต่ละคน แต่ละคน การที่เฮาไปให้ค่าบุคคลผู้อื่น ไปในทางใดก็ช่าง ขณะนั้นเรากำลังเป็นเอง ให้ค่าพระอรหันต์ในดูตัวพวกเจ้าก็เลย จักบ่ล่ะ โอ้ย ผู้นั้นก็หัน ผู้นี้ก็หัน เจ้าของก็จิตใจเย็นสงบลงเองตัว แม่นบ่ สั่งสมสิ่งที่มันเป็นกุศลนะ เพิ่นก็ยังบอกอยู่ พุทธเจ้าทุกพระองค์เด้ บอกพุทธศาสนังนี่แหละ นี่เป็นคำสั่งสอนของพระพุทธเจ้าทุกพระองค์อีกนะ นั่นแหละ พุทธศาสนัง นี่คือคำสั่งสอนของพระผู้มีพระเจ้า ทุกพระองค์พร้อม สั่งสมเอาตัวเนาะ ขนาดเห็นผ้าเหลืองเพิ่นก็ยังให้นั่นคือธงชัยแห่งพระอรหันต์ เป็นสัญลักษณ์ของบุคคลผู้หลุดพ้นแล้วนะ ไหว้ศรัทธานุสารีมีเด้ ในสมัยพุทธเจ้าเฮาก็ดี จากว่าเอาศรัทธาเป็นที่ตั้ง บ่เคยเห็นพุทธเจ้าจักเทื่อ ได้ยินแค่แว่วๆ ว่าพระพุทธเจ้าเกิดขึ้นแล้ว เพิ่นห่มผ้ากาสาวพัสตร์แบบนั้นแบบนี้ สีนั้นสีนี้ ฟังสืบต่อกันมาบักหลาย เข้าใจบ่นี่ ผู้อุ่นพ่อค้าเขาเคยไปเมืองสาวัตถีผู้หนึ่ง เขาไปค้าขายของ เขาเคยเห็นพุทธเจ้า บัดนี้ก็เลยมาเว้าสืบต่อกันมาบักหลายทอด เป็น 10 ทอดพุ้น จั่งมาถืกนายอันนี้ นายนี่ยินฟังว่า เอ้ย จักได้ยินแต่เขาว่าใส่ผ้าอันกาสาวพัสตร์ย้อมฝาด แล้วก็ไปเอาซื้อผ้าย้อมฝาดมาห่มต่อใหม่ไว้ ก็ทำความเคารพซุมื้อซุมื้อ เห็นบ่ล่ะ นั่นแหละศรัทธานุสารี ตั้งมั่นในตัวเอง เป็นผู้มีความศรัทธาเชื่อมั่นใน นี่คือธงชัยพระอรหันต์ จากว่านี่ ก็เลยเอาผ้ามาคลุมต่อไว้ แล้วก็ทำท่าเอาว่า อันนี้คือพระพุทธเจ้า แล้วก็ไปสวดมนต์อยู่หั่นแหละ คำสวดมนต์จักสิเพิ่นสิสวดลงได้แล้วก็ เอาง่ายๆ แต่ว่า อิติปิโสภควา นั่นแหละ จั่งซั้นแล้ว จิตใจก็เกิดเป็นสมาธิ เห็นบ่ เขาเจ้าสั่งสมกุศล สั่งสมกุศลนั่นนี่ ตั้งมั่นเต็มที่แล้ว หลายปีเติบอยู่เด้ พุทธเจ้าจั่งเฮ็ดพุทธนิมิตไปแสดงธรรม เมื่อแสดงธรรมแล้ว บรรลุอรหันต์ ปฏิสัมภิทาพร้อมเด้ เหาะไปนำพระพุทธเจ้าพุ้น จั่งไปบวชคน จั่งไปบวชตอนพุ้น น่ะ นั่นนี่ก็มี เห็นบ่นี่ นั่นแหละ จั่งไปบวช นั่นแหล้ว เพิ่นมีอุปนิสัยบวช พระองค์นั้น ก็เลยได้บวช บรรลุอรหันต์มื้อนั้นก็ไปบวชมื้อนั้น แต่ถ้าว่าได้บวชตายเนาะ ถึงคนก็หัน หลายคนก็ถกเถียงกันอยู่ว่าบรรลุได้ อันแล้วแต่ กูก็บ่รู้จักคือกัน ว่ากูบ่เคยเป็นพระอรหันต์ กูอาจจะเคยเป็นอยู่ แต่ว่าตอนนี้กูบ่เป็น จั่งซั้นแหละ จั่งซั้นแหละ ถึงว่าหลายอย่างที่ตัวเองบ่ได้รู้แจ้ง แค่ความรู้นอกๆ พระไตรปิฎกก็ยังบ่แตกฉานอยู่ แม่นบ่ซั้น สิไปเว้าอิหยังกับความจริง ว่ามึงเคยเห็นอมรโคยานทวีปคือกูบ่เดี๋ยวนี้ กูไปดิบๆ นี่เด้ เนาะ โอ้ย เนาะ ก็ไปอีกดอก ปุพเพวิเทหทวีป มื้อน่ะ มื้อนี้ เอา อุตรกุรุทวีปจั่งซี้ เอา ในตำราเป็นผู้มีผิวสีเหลืองดุจดังน้ำผึ้ง เข้าใจว่าดุจดังน้ำผึ้งเป็นแบบนั้น เข้าใจว่าเลยว่าจั่งซั้น นึกเอาได้บ่ จินตนาการเอา โอ้ย งามกว่านั้น กูยังมักเขาเลย เขาว่าเป็นผิวสีเขียว ผิวสีแทน ผิวสีเขียวนี่ จักสีแทนของบุรบาท แต่ว่ามีสวยงาม จั่งซั้นแหล้ว เขียนว่าหน้าตาเป็นสี่เหลี่ยมมั่ง หน้าตาพระจันทร์ครึ่งเสี้ยวมั่ง บ่แม่น มีแต่ผู้งามๆ จั่งซั้นแหล้ว งาม แล้ว ภูเขาเขาเป็นจั่งใด น้ำเขาเป็นจั่งใด มื้อนี้บ่จัก เนาะ แต่ว่าตั๋วคนบ่จักหยัง ตั๋วง่ายๆ เด้ ตั๋วง่ายๆ เด้พวกนี้ แม่นบ่ซั้น บ่จักพิสูจน์อิหยัง เชื่อเร็วๆ เด้พวกนี้ก็เลย พวกบ่มีสมองปัญญาอิหยัง เนาะ ไปพิสูจน์เอาเองนี่เป็นหยัง เนาะ แม่นบ่ล่ะ ตาชินเจ้าเชื่อบ่ว่ามีผี ถ้ำ 85 นี่ เชื่อหรือบ่เชื่อ ถ้าว่าเชื่อก็บ่มีสมอง บ่มีปัญญาหยังอีก บ่มีพิจารณา เนาะ จั่งซั้นตั๊ว ถ้าว่าบ่เชื่อก็สิขึ้นไป จักสิเอาแนวใดกูนี่ ตายแล้วบาดนี้ เอาเป็นซึ่งหลึงดีกว่า เจ้าก็เอาวางจิตเป็นกลางก็ได้ตั๊ว ซึ่งหลึง จั่งซั้นแหละ ถ้าเชื่อก็ว่าโง่ บ่ว่าบ่มีปัญญา เนาะ ถ้าบ่เชื่อก็สิไปพิสูจน์ มันธรรมดาบ่ ธรรมะนี่ นั่นแหล้ว เฮาวางเป็นกลางไว้ แล้วเฮาพิสูจน์เอาเอง เบิดทุกคำสอนพระพุทธเจ้านั่นแหละ นั่นแหละ เฮาก็พิสูจน์ด้วยตัวเฮาเองตั๊ว เขาไปรู้ไปเห็นแล้วเชื่อบ่เชื่อก็ซ่างเด้ ขนาดนั้นเด้ ยังบ่ได้ไปยืนยันตัดสินให้ว่าจริงหรือบ่จริงเด้ ลองเบิ่งแม่ นั่นแหละ พวกเฮาจึงบอกว่าอย่าพากันประมาทไป สั่งสมเอาเอง เฮ็ดเฉพาะเจ้าของตนเถอะ สุดท้ายแล้วพวกเฮาตายเบิดนั่นแหละอยู่นี่ อันนี้เฮาสิทำนายถืกขนาดเลยเด้ ตายเบิด สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น เนาะ พุทธเจ้าว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคล ว่าซั่น เพราะการประมาณบุคคลคือทำนายนั่นแหละ รู้จักบ่ จะทำความลำบากมาให้พวกเธอเมื่อภายหลัง บ่ลำบาก เพราะว่าทำนายถืก สัตว์ทั้งหลายนี่ แม่นไผก็ซ่าง เกิดเท่าไหร่ตายเท่านั้นเนาะ จั่งซี้แหล้ว ก็ฝืนเพิ่นแหน่จักหน่อยนั่นแหละนี่ ก็เฮาก็พิสูจน์เอาเองอยู่แหม บ่ได้เว้าแต่นำเพิ่นเด้ เว้าเอาเองก็มี เว้าตามที่เจ้าของเป็นเอาเอง มาเห็นมาก็มี ว้าย สิไปเว้านำเพิ่นเบิดจั่งใด เพิ่นหลายกะดอกความรู้เพิ่นเนาะ เฮาบ่รู้แล้วดีแล้ว ส่ำนี้แหละ จักบ่ล่ะ ยังว่าพวกเจ้า เอาสิ่งที่มันง่ายสุดโลดนะ อันที่เพิ่นสอนให้ ที่เพิ่นรับรอง รับรองแล้วรับรองเล่า อานาปานสติเนี่ย บุคคลผู้ทำให้บ่อย บุคคลผู้ทำให้มาก แม่นว่าซั่น พึงหวังอรหันตผล อย่างเร็ว 7 วันมั่ง อย่างกลาง 7 เดือนมั่ง อย่างช้า 7 ปีมั่งแหม ผู้ทรงฌานเจริญฌานโดยอานาปานสติเนี่ย ถึงเขาจะไม่ได้อรหันต์ในปัจจุบัน ณ ขณะมีชีวิตอยู่แน่ เขาพึงมีอานิสงส์ได้ในขณะที่สิ้นใจ สิ้นจิตสุดท้าย เขาจะว่านี่ ขณะนั้นเพิ่นยังบ่ว่าอีก เพิ่นยังให้กำลังใจอยู่นี่ ได้มั่งบ่ได้มั่ง แต่ว่าเมื่อจิตสุดท้ายก่อนที่จะตายเขาเข้าสู่ ลมหายใจ ตายไปพร้อมกับลมหายใจ เขาเพิ่งเข้าสู่อนาคามีนี่แหม คือบ่เอาอันนี้โลด แบบขี้คร้านคักเด้ จักบ่นี่ แต่กูทำมั่งไม่ทำมั่ง จักบ่นี่ แต่ว่าทำทุกวันเด้ เฮ็ดไปเถอะ เฮ็ดซุมื้อซุมื้อของเฮาเอง มื้อละเล็กมื้อละน้อยไป สะสมไป อานิสงส์มันมีตั้งหลายแบบหลายอย่างเนาะ ผลพลอยได้ การทรงฌาน เจริญฌานโดยลมหายใจ อยู่กับลมหายใจ นี่เป็นแค่คำเว้าเบื้องต้นเด้ว่าอยู่กับลมหายใจ แต่ผู้อยู่กับลมหายใจแล้ว ย่อมมีอาการปีติเกิดแบบนั้นแบบนี้ จักบ่ ย่อมมีความศิวิไลต่างๆ ย่อมมีรสต่างๆ ที่มันเกิด แต่ว่าเป็นรสแห่งธรรมหรือรสแห่งความจริง ที่บ่อาจสามารถเอาให้กันได้ จักบ่นี่ บ่ได้เหมือนรสชาติของอาหาร บ่แม่นกลิ่นของดอกไม้ แต่ว่าเป็นการสัมผัสเข้าไปในจิตในใจ ในความรู้สึกของเจ้าของเอง รสแห่งธรรม เป็นความจริงที่เจ้าของเข้าไปรู้เอาเอง ไปเห็นเอาเอง ไปเป็นเอาเอง แล้วว่าอยู่กับลมหายใจ อยู่แล้ว ดูลมหายใจ ปีติต่างๆ ก็ย่อมเกิด เห็นบ่ล่ะ เมื่อปีติต่างๆ ย่อมเกิด บาง เห็นแสงสว่างมั่ง เห็นนิมิตต่างๆ นั่นๆ นี่ๆ มั่ง สารพัด และโรคภัยไข้เจ็บต่างๆ ก็ลดลง และทุเลาเบาบางลง จนถึงกับหายได้ คนหายไปก็มี หายออกจากโลกก็มี เห็นบ่ล่ะ โรคภัยไข้เจ็บนี่นะ คำว่าหาย บ่แม่นอันโลกมนุษย์ ว่าท่านถึงขั้นนั้น อย่างนี้เว้าอานิสงส์ หรือว่าของแถมเล็กๆ น้อยๆ แล้วก็เป็นบุคคลผู้เจริญด้วยโภคทรัพย์ หมายถึงว่าอาชีพการเงินการงานก็ค่อยๆ ไหลเข้ามา ณ สถานที่แห่งใดก็ช่าง กับบุคคลผู้อยู่ในอานาปานสติกรรมฐานนี่ สถานที่นั้นเป็นมงคล สถานที่นั้นเป็นทิพย์ เรียกว่า ทิพย์มันเกิดจากหยัง ทิพย์มันเกิดจากใจเฮาสงบนั่นแหละ เขาไม่ว่าเขาจะเคลื่อนกายไป ณ สถานที่แห่งใด สถานที่นั้นย่อมเป็นทิพย์ คำว่าทิพย์นี่ก็ต้องมีพวกทิพย์ๆ ตัวลงมาหาแหม แม่นบ่ล่ะ พวกอัตภาพที่สอง เทวตา เข้าใจบ่นี่ ก็ย่อมอยากอยู่ใกล้ พวกเจ้ากรรมนายเวร หรือเทวดาอินทร์พรหมตลอดทั้งหมู่มารทั้งหลายนี่ ไม่อาจสามารถทำอะไรได้ ในขณะที่เราอยู่ในลมหายใจแห่งตน นี่เพิ่นเว้าเป็นเบื้องต้น อยู่ในอุณาโลมที่เฮาว่าเฮาสร้างกรรมฐานตัวนี้มาไว้เป็นเครื่องอยู่ เป็นวิหารธรรมแห่งเราอันหนึ่ง จากมันเฮาสร้างมาไว้นี่ เพื่อเป็นที่รองรับของความรู้สึกที่ตัว หรือว่าจิตตั้งมั่น มันจิตตั้งมั่นแล้วก็เป็นวิหารธรรม เป็นเครื่องอยู่ เวลาสิตายจริงๆ มันบ่อยู่นำหม่องนี้ดอก มันมาหาลมคือเก่าหั่นแหละ คนบ่เคยตายอย่าเว้าเด้ ตายแล้วเด้จั่งเว้านี่ อยากว่านี่ อันนี้เป็นเครื่องอยู่ เวลาทำการทำงานไปหั่นไปนี่ อันนั้นอันนี้ แม้กระทั่งคุยเรื่องนั้นของนี้ คุยกับไผก็ซ่าง เฮาสิเอาตัวนี้มาเป็นเครื่องรับประกันว่า จิตเฮายังตั้งอยู่หม่องเดิม รู้อยู่ ณ ที่เดิม รู้สึกตัวอยู่ ณ ที่เดิม ไม่ไปอยู่กับบุคคลผู้อื่น สัตว์อื่น สิ่งของอื่น หรือเรื่องราวที่คุยกัน มันจะบัด เฮาสิบ่มีอารมณ์ความรู้สึกไปพอใจกับบ่พอใจกับเรื่องต่างๆ กับบุคคลต่างๆ นี่ ตัวนี้เป็นตัวประกันเอาไว้ ยังวางเป็นอุเบกขาอยู่ บาดสุดท้ายแล้วมันลงมาลมคือเก่านั่นแหละ เกิดอยู่กับลมเด้ ตั้งแต่เกิดมาเนี่ยมันเคยคิดพ้อว่าลมหายใจเจ้าของอะเนาะ บาดตายก็เพราะว่าเบิดลมเด้ สิ้นลมเด้ มันสิจ่อเข้ามาเองดอกนา ทำให้บ่อย ทำให้มาก ก็เกิดความเคยชิน ทำให้เป็นดุจดังญาณ ญาณแปลว่ารู้ กูรู้ทันมึงแล้ว จักบ่นี่ กูทันมึงแล้ว กูสิบ่คิดไปกับ กูสิบ่เชื่อความคิดอีกแล้ว กูถูกความคิดหลอกมานานแล้ว จิตเลยเป็นผู้รู้ ผู้รู้เลยเป็นจิต จิตคือพุทธะ จักบ่ล่ะ บ่ปรุงแต่งในสัญญาต่างๆ ให้เกิด ก่อเกิดอารมณ์ มันก็ดับสัญญา เวทนาหมายถึงความรู้สึกพอใจ บ่พอใจ เกิดบ่ได้ ก็นิโรธะ มันก็ดับหั่นตั่ว เห็นบ่ล่ะ เอา สมาทาน